ఇండియన్ కార్ మార్కెట్లో అవైలబిలిటీలో ఉన్న కార్స్ అన్నిటిలో టాప్ మైలేజ్ ఇచ్చే కార్ గురించి ఈ వీడియోలో చూద్దాం గైస్. BMW XM. ఈ కార్ మైలేజ్ చెప్తే మీరు ఖచ్చితంగా షాక్ అవుతారు. ఈ కార్ యొక్క కంపెనీ క్లెయిమ్డ్ మైలేజ్ అక్షరాల 61.9 km/లీటర్. కాస్ట్ కూడా ఏం తక్కువ కాదు. హైదరాబాద్ లో ఈ కార్ కాస్ట్ 3,20,00,000. ఈ కార్ ఇంత మైలేజ్ ఇవ్వడానికి కారణం దీనిలో ప్రొవైడ్ చేసిన ప్లగ్ ఇన్ హైబ్రిడ్ టెక్నాలజీ. ఈ కార్లో పెట్రోల్ ఇంజిన్ తో పాటు 145 కిలోవాట్ పవర్ ఉన్న మ్యాసివ్ బ్యాటరీని ప్రొవైడ్ చేశారు. పెట్రోల్ ఇంజిన్ పవర్ తో కార్ రన్ అయ్యేటప్పుడు ఈ బ్యాటరీ ఆటోమేటిక్ గా ఛార్జ్ అవుతూ ఉంటుంది. ఇంకా ఈ కార్లో 2 డ్రైవ్ మోడ్స్ ఉంటాయి. ఎలక్ట్రిక్ మోడ్ యూజ్ చేసి బ్యాటరీకి కనెక్ట్ చేసిన పవర్ఫుల్ ఎలక్ట్రిక్ మోటార్ తో కార్ ని 82 నుంచి 88 కిలోమీటర్ల వరకు డ్రైవ్ చేయొచ్చు. డ్యూయల్ మోడ్ లో బ్యాటరీ పవర్ తో ఎలక్ట్రిక్ మోటార్ పెట్రోల్ ఇంజిన్ కి పవర్ ని అందిస్తూ ఉంటుంది. సో ఈ డ్యూయల్ మోడ్ వల్లనే ఈ కార్ కి ఇంత ఎక్కువ మైలేజ్ వస్తుంది. ఇంకా ఇలాంటి ఇంట్రెస్టింగ్ ఆటోమొబైల్ అప్డేట్స్ కోసం మన ఛానల్ ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.